สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือนิทานธรรมบทเนาะ พระอินทร์สักกะเทวราชเนาะพี่น้อง ตามมาข่าวว่าถึงความเป็นผู้ประเสริฐกว่าเทพยดาทั้งหลาย เพราะความบ่ประมาท บัณฑิตทั้งหลายย่อมสรรเสริญในความบ่ประมาทนั้น ความบ่ประมาทอันท่านติเตียนในสู่ซุมื้อ พี่น้อง ชาวไทยเฮาคุ้นเคยกับผู้เทพพระองค์หนึ่งที่เฮามักเอิ้นกันว่าพระอินทร์เนาะ หรือว่าท้าวสักกะเทวราชนั่นละ แล้วเพิ่นคือผู้ใดล่ะ มีบทบาทสำคัญแบบใดกับพุทธศาสนา เฮาลองมาศึกษาโดยผ่านมุมมองของพระศาสดา นะ อยู่ที่เมืองเวสาลี ประทับอยู่ในภัตตาคารศาลาดังต่อไปนี้เนาะ แล้วเฮาลองมาฟังกันเบิ่ง พี่น้อง ความพิสดารว่า เจ้าลิจฉวีนามว่ามหาลีอยู่ในเมืองเวสาลี พระองค์ทรงสดับพระธรรมเทศนาในสักกะปัจจหาสูตรของพระตถาคต ดังนี้เป็นอาทิ ท้าวสักกะจอมเทพทูลถามปัญหากับพระพุทธเจ้าว่า ข้าแต่พระคะวา พวกเทวดา มนุษย์ อสูร นาค คนธรรพ์ ปรารถนาที่เป็นผู้บ่มีเวร บ่มีอาชญา บ่มีศัตรู บ่มีความพยาบาท แต่ก็มีจนได้ แล้วอิหยังเป็นเครื่องผูกพันใจสัตว์พวกนั้นไว้พระเจ้าคะ พระพุทธเจ้าก็เลยตรัสตอบว่า เบิ่งก่อนจอมเทพ ผู้มีเวรมีความพยาบาท เพราะมีความตระหนี่ มีความริษยา เป็นเครื่องผูกพันใจสัตว์นั้นไว้นั่นละ แล้วความริษยาและความตระหนี่มีอิหยังเป็นเหตุหนอ เบิ่งก่อนจอมเทพ มีอารมณ์อันเป็นที่ฮักและบ่เป็นที่ฮักเป็นเหตุเด้อ อารมณ์อันเป็นที่ฮักหรือบ่เป็นที่ฮัก มีอิหยังเป็นเหตุหนอ เบิ่งก่อนจอมเทพ มีความพอใจเป็นเหตุเด้อ ความพอใจมีอิหยังเป็นเหตุหนอ เบิ่งก่อนจอมเทพ ความพอใจมีความตรึกเป็นเหตุอยู่นั่นละ ความตรึกมีอิหยังเป็นเหตุหนอ เบิ่งก่อนจอมเทพ ความตรึกมีสัญญาอันประกอบด้วยปัจจธรรม ธรรมเป็นเครื่องเนิ่นช้า ได้แก่ตัณหา มานะ ทิฏฐิเป็นเหตุเด้อ กับภิกษุปฏิบัติจั่งใด จั่งสิชื่อว่าดำเนินปฏิปทาอันสมควรที่สิให้ถึงความดับสัญญา อันประกอบด้วยปัจจธรรมแบบพวกนี้ เบิ่งก่อนจอมเทพ อาตมาภาพกล่าวโสมนัส โทมนัส อุเบกขาเวทนา โดยแยกเป็นสอง คือ ที่ควรเสพก็มี ที่บ่ควรเสพก็มี บุคคลพึงทราบว่าโสมนัส อุเบกขาเวทนาอันใดว่า เมื่อเฮาเสพแล้วอกุศลธรรมมันเจริญขึ้น กุศลธรรมมันเสื่อม เวทนานี้บ่ควรเสพเด้อ ในโสมนัสและอโสมนัส และอุเบกขาเวทนา ทั้งที่ควรเสพและบ่ควรเสพนั้น ถ้าเวทนาอันใดบ่มีวิตก บ่มีวิจาร เวทนานั้นประณีตกว่าเนาะ ภิกษุทั้งหลาย ปฏิบัติแบบนี้แหละ จั่งสิชื่อว่าดำเนินปฏิปทาเด้อ อันสมควรที่สิให้ถึงความดับสัญญาอันประกอบด้วยปัจจธรรมนั่นละ มหาลีพอได้ฟังแบบนั้นทรงดำริว่า พระสัมมาสัมพุทธเจ้าย่อมตรัสสมบัติของท้าวสักกะไว้ตั้งว่าบักหลาย พระองค์ทรงเห็นหรือบ่หนอ ทรงฮู้จักท้าวสักกะละหรือบ่ แล้วจักทูลถามพระองค์ครั้งนั้นแล้ว เจ้าลิจฉวีก็ถามนามว่ามหาลี เข้าไปเฝ้าถึงที่พระผู้มีพระภาคเจ้าประทับอยู่ ครั้นไปเข้าเฝ้าแล้วจึงถวายบังคมพระผู้มีพระภาคเจ้านั่ง ณ ที่สมควรข้างหนึ่ง ท้าวมหาลิจฉวีครั้งนั้น ณ ที่สมควรข้างหนึ่งแล้วได้กราบทูลคำนี้กับพระผู้มีพระภาคเจ้าว่า ข้าแต่พระองค์ผู้เจริญ ท้าวสักกะจอมเทพ พระองค์ทรงเห็นเพิ่นแล้วหรือยัง พระผู้มีพระภาคเจ้าก็เลยตรัสตอบว่า มหาลี ท้าวสักกะผู้เป็นจอมแห่งเทพทั้งหลาย อาตมาภาพเห็นแล้วละ ข้าแต่พระองค์ผู้เจริญ กะเทพสักกะนั้นจักเป็นท้าวสักกะปลอมเป็นแน่ เพราะว่าท้าวสักกะจอมเทพ บุคคลเห็นได้โดยยากพระเจ้าค่ะ มหาลี อาตมาภาพฮู้จักตั้งแต่โตท้าวสักกะ ทั้งธรรมที่เฮ็ดให้เป็นท้าวสักกะ แล้วก็ท้าวสักกะถึงความเป็นท้าวสักกะ เพราะว่าสมาทานธรรมเหล่านี้ อาตมาภาพก็ฮู้จักธรรมเหล่านี้ได้นั่นละ มหาลี ท้าวสักกะจอมเทพในกาลก่อนเป็นมนุษย์ ไต้เป็นมรณะชื่อว่าคหภวา ฉะนั้น เขาจึงเอิ้นว่าท้าวคหวา มหาลี ท้าวสักกะจอมเทพในกาลก่อนเป็นมนุษย์ ได้ให้ทานก่อนเขา เพราะฉะนั้นเขาจึงเอิ้นว่าท้าวปุรินทนะนั่นละ มหาลี ท้าวสักกะจอมเทพในกาลก่อนเป็นมนุษย์ ได้ให้ทานโดยเคารพเฉพาะนั้นแล้ว เขาจึงเอิ้นว่าท้าวสักกะเนาะ มหาลี ท้าวสักกะจอมเทพในกาลก่อนเป็นมนุษย์ ได้ให้ที่พักอาศัย เพราะฉะนั้นเขาจึงเอิ้นว่าท้าววาสวะนั่นละ มหาลี ท้าวสักกะจอมเทพ ทรงดำริข้อความตั้งพันโดยบ่ฮู้อยู่ผู้เดียว เพราะฉะนั้นแล้วเขาจึงเอิ้นว่าสหัสสักกะนั่นละ มหาลี นางอุสุกัญญาชื่อสุชาดา เป็นพระประชาบดีของท้าวสักกะจอมเทพ เพราะฉะนั้นเขาจึงเอิ้นว่าท้าวสุทัศบดีนั่นละ มหาลี ท้าวสักกะเสวยราชสมบัติเป็นอริยาธิปัตย์แห่งเทพทั้งหลายชั้นดาวดึงส์ เพราะฉะนั้นเขาจึงเอิ้นว่าเทวานามินตานั่นละ มหาลี ท้าวสักกะถึงความเป็นท้าวสักกะแล้ว เพราะได้สมาทานวัตบทเจ็ดประการ ซึ่งท่านครั้งยังเป็นมนุษย์ในกาลก่อน สมาทานให้บริบูรณ์แล้ว วัตตะทั้งเจ็ดบทประการนั่นละ เป็นจั่งใดลองมาฟังเบิ่ง หนึ่ง เป็นผู้เลี้ยงมารดาบิดาตลอดชีวิต สอง เป็นผู้ประพฤติอ่อนน้อมถ่อมตนต่อผู้ใหญ่ในตระกูลตลอดชีวิต สาม เป็นผู้เว้าจาอ่อนหวานตลอดชีวิต สี่ เป็นผู้บ่เว้าส่อเสียดตลอดชีวิต ห้า มีจิตปราศจากมลทิน คือความตระหนี่ ยินดีแล้วในการสละ ควรแก่การขอ ยินดีในการจำแนกทาน พึงอยู่ครอบครองเรือนตลอดชีวิต หก เป็นผู้กล่าวคำสัตย์ตลอดชีวิต เจ็ด เป็นผู้บ่โกรธตลอดชีวิต ถ้ามีความโกรธก็รีบหักห้ามทันทีนั่นละ มหาลี ท้าวสักกะถึงความเป็นท้าวสักกะ เพราะได้สมาทานวัตบททั้งเจ็ด เมื่อครั้งเกิดเป็นมหามานพในกาลก่อน สมาทานให้บริบูรณ์แล้วฉะนี้แล้ว พระผู้มีพระภาคเจ้าครั้นตรัสไวยากรณ์นี้แล้ว ได้ตรัสพระพุทธพจน์ในภายหลังว่า ทวยเทพชั้นดาวดึงส์ เรียกนรชนผู้เลี้ยงมารดาบิดาเป็นปกติ ประพฤติอ่อนน้อมต่อผู้ใหญ่ในตระกูล กล่าวถ้อยคำไพเราะอ่อนหวาน และวาจาส่อเสียด ประกอบในธรรมอันกำจัดความตระหนี่ มีวาจาซื่อสัตย์ ข่มความโกรธได้ นั่นแลว่าสัตบุรุษเนาะ มหาลี อินทวีใคร่สิทรงสดับข้อปฏิบัติของท้าวสักกะโดยพิสดาร จึงทูลถามอีกว่า มฆานพปฏิบัติแบบใดพระเจ้าข้า ก็เลยตรัสว่า ถ้าจั่งซั้น จงฟัง จงฟังเถิดมหาลี ดังนั้นแล้วจึงนำนิทานมาเว้าให้มหานพฟังว่า มหาคานพในอดีตก่อน มานพชื่อว่ามคะ ในจุลคามในแคว้นมคธ ไปสู่สถานที่เฮ็ดงานในหมู่บ้าน ทำความสะอาดในพื้นที่ที่ตนยืนอยู่ ได้ทำให้เป็นรมณียสถานแล้วพักอยู่ มีคนหนึ่งผลักเขาออกจากที่พักเขาแล้ว อยู่ได้พักอยู่ในที่นั้นเสียเอง เขาบ่ได้เคียดต่อคนคนนั้นเลย ได้ทำให้ผู้อื่นเป็นรมณียสถานแล้วพักอยู่ คนอื่นก็ผลักเขาออกมาและได้พักอยู่ในที่นั้นเสียเอง เขาก็บ่โกรธแม้แต่คนนั้น ได้กระทำที่อื่นให้เป็นรมณียสถาน แล้วก็พักอยู่ บุรุษทั้งหลายที่ออกจากเรือน ก็เอาแขนผลักเขาออกจากสถานที่ที่เขาทำความสะอาดแล้ว เฮ็ดแบบนี้กับคนอื่นโดยประการฉะนี้นั่นละ เขาคิดเสียแล้วเสียว่า หากคนเหล่านั้นทั้งหมดเป็นผู้ได้รับความสุขแล้ว กรรมนี้สิพึงให้ผลที่เป็นความสุขแก่เฮา มื้อรุ่งขึ้นได้ถือเอาจอบไปปรับพื้นที่เป็นทางกบขนาดให้มันเท่าลาดเขาเป็นรมณียสถานแล้ว ปวงชนได้ไปพักอยู่ในที่นั้นนั่นแล คันในฤดูหนาวเขาได้ก่อไฟให้คนเหล่านั้น ในฤดูร้อนก็ได้แจกน้ำ ต่อมาเขาคิดว่า รมณียสถานเป็นที่รักของคนทั้งปวง ไผๆ ก็มัก จำเดิมแต่นี้ไป เขาควรสิเฮ็ดหนทางให้มันราบเรียบกว่านี้ ดังนี้แล้วจึงออกไปจากบ้านแต่เช้าตรู่ เฮ็ดถนนหนทางให้มันราบเรียบ เที่ยวตัดลานกิ่งไม้ที่ควรตัดแต่งเสีย ภายหลังบุรุษอีกคนหนึ่งเห็นเขาแล้วก็กล่าวว่า เจ้าเฮ็ดอิหยังหรือหมู ฉันทำถนนหนทางที่ไปสวรรค์ของฉันน่ะสิเพื่อน ถ้าจั่งซั้นฉันขอเฮ็ดนำได้บ่ ได้สิเพื่อน ธรรมดาสวรรค์ย่อมเป็นที่รักที่ชอบพอของผู้คนที่เป็นอันมาก ตั้งแต่นั้นมาเพื่อนสองคนก็ได้ซ่อยกันถากถาง แม้คนอื่นๆ เห็นเขาทั้งสองถากถาง ก็ถามด้วยความสงสัย คือจั่งชายคนแรก พอถามแล้วก็มีจิตอาสาซ่อยกัน รวมคนทั้งหมดจึงเป็น 33 คนด้วยประการฉะนี้นี่ละ คนเหล่านั้นจึงถือจอบและมีด ปรับแต่งถนนหนทางให้ราบเรียบ เป็นระยะทางประมาณ 2 โยชน์ ผู้ใหญ่บ้านเห็นชายเหล่านั้นแล้วก็คิดว่า หนุ่มๆ พวกนี้ขยันบ่เอาเรื่อง ถ้าพวกมันนำปลาและเนื้อมาจากป่า หรือว่าเฮ็ดสุราดื่ม หรือว่าเฮ็ดอย่างอื่น เฮาสิได้ประโยชน์แหน่ก็ยังสิดี ลำดับนั้นผู้ใหญ่บ้านจึงเอิ้นพวกนั้นมาถามว่า พวกเจ้านี่เที่ยวเฮ็ดอิหยังกันอยู่ บุรุษหนุ่มทั้ง 33 คนตอบว่า เฮ็ดทางไปสวรรค์ขอรับ ผู้ใหญ่บ้านก็เลยดุว่า ธรรมดาผู้คนครองเรือนทั้งหลาย สิเฮ็ดแบบนั้นบ่ควร ควรนำปลาและเนื้อมาจากป่า ควรทำสุราดื่มกินกัน และควรเฮ็ดการงานอื่นๆ ดีกว่า บุรุษนั้นคัดค้านคำของผู้ใหญ่บ้าน แม้นสิถืกเขากล่าวว่าซ้ำๆ อยู่ก็ยังคงคัดค้านร่ำไป ผู้ใหญ่บ้านเคียดให้หลาย คิดอาฆาตว่า เฮาสิต้องเฮ็ดให้พวกเจ้าฉิบหาย จึงไปเข้าพระราชาและกราบทูลว่า ข้าพระองค์เห็นพวกโจรเที่ยวไปกันเป็นกลุ่มใหญ่พระเจ้าข้า เมื่อพระราชาตรัสว่า เธอจงนำกำลังทหารไปจับพวกมันมา ผู้ใหญ่บ้านได้ทำตามรับสั่งแล้วลากหนุ่มทั้ง 33 คนนั้นมาเข้าเฝ้าพระราชา พระราชามิได้ทันพิจารณาทรงบังคับว่า พวกท่านจงให้ช้างเหยียบพวกมัน มหามานพจึงได้ให้โอกาสแก่สหายว่า สหายทั้งหลาย เว้นเมตตาเสีย ที่พึ่งอย่างอื่นของพวกเฮาบ่มีแล้ว ท่านทั้งหลายอย่าได้โกรธใผๆ เลย จงเป็นผู้มีจิตเสมอด้วยเมตตาจิตในพระราชา ในผู้ใหญ่บ้าน ในช้างที่สิเหยียบ และในคนอื่นๆ เถิด จงแผ่เมตตาให้พวกเขากันเถอะ สหายทั้งหลายก็ได้ทำใจให้เกิดเมตตาแล้ว ช้างบ่อาจเข้าไปใกล้ได้ เพราะว่าอานุภาพแห่งเมตตาของเพื่อนทั้งหมด 33 คน พระราชาก็เลยตรัสว่า ช้างมันเห็นคนหลายจึงย้านบ่อาจสิเหยียบได้ ท่านทั้งหลายจงเอาเสื่อลำแพนมาคลุมพวกมันเสีย แล้วจึงให้ช้างเหยียบเด้อ ช้างถืกคนสร้างไล่เข้าไปเหยียบอีก ก็ถอยกลับไปเสียแต่ไกลทีเดียว พระราชาทรงสดับเหตุการณ์นั้นแล้ว จึงดำริว่า ในเรื่องนี้ต้องมีเหตุแน่นอน แล้วรับสั่งเอิ้น 33 หนุ่มมาเข้าเฝ้า แล้วก็ตรัสถามว่า เป็นหยังพวกเจ้าต้องก่อเรื่องวุ่นวายนำ พวกของมาคานะงุนงงก็ทูลถามว่า วุ่นวายอิหยังหรือพระเจ้าข้า เฮาได้ข่าวว่าพวกเจ้าเป็นโจร พากันเที่ยวไปในป่า ไผกราบทูลแบบนั้นหนอพระเจ้าข้า กับผู้ใหญ่บ้านจั่งใดล่ะ ขอเดชะ พวกข้าพระองค์บ่ได้เป็นโจร แต่พวกข้าพระองค์ถากถางทางหนทางไปสวรรค์ของเจ้าของ จึงเฮ็ดงานนี้ ผู้ใหญ่บ้านชักชวนพวกข้าพระองค์ในการเฮ็ดอกุศล ประสงค์สิให้พวกข้าพระองค์เป็นผู้บ่ทำตามถ้อยคำของตน ก็เลยฉิบหาย เคียดให้พวกข้าพระองค์แล้ว ก็เลยกราบทูลแบบนี้ พระราชาทรงสดับถ้อยคำนี้แล้วมีความโทมนัสตรัสว่า พ่อทั้งหลาย สัตว์เดรัจฉานนี้ยังฮู้จักคุณของพวกเจ้าเนาะ แล้วเฮาเป็นมนุษย์ก็บ่ฮู้คุณ จงยกโทษให้เฮาเถิด คันตรัสจั่งซั้นแล้ว ได้พระราชทานผู้ใหญ่บ้านพร้อมทั้งบุตรและภริยาให้เป็นทาส ช้างที่ว่าใช้เหยียบให้เป็นพาหะสำหรับขี่ และหมู่บ้านนั้นก็เป็นประโยชน์ตามสบายแก่หนุ่มพวกนั้นนั่นละ สหายทั้ง 33 คนคุยกันว่า พวกเฮาเห็นอานิสงส์แห่งบุญในปัจจุบันนี้ทีเดียว ต่างมีใจผ่องใสยิ่งนัก ผลัดกันขึ้นช้างนั้น พวกเขาได้ปรึกษากันว่า บัดนี้พวกเฮาควรเฮ็ดบุญให้มันยิ่งใหญ่ขึ้นไปเนาะ พวกเฮาควรสิเฮ็ดอิหยังกันดี จึงตกลงกันว่า พวกเฮาสิสร้างศาลาเป็นที่พักมาให้มหาชนให้ถาวรในหนทางสี่แยก พวกเขาจึงสั่งให้หาช่างไม้มาแล้วก็เริ่มสร้างศาลา แต่เพราะว่าปราศจากความพอใจในมาตุคาม จึงบ่ได้ให้ ส่วนบุญในศาลานั้นแก่มาตุคามทั้งหลาย พหามาณพมีภรรยาสี่คน คือนางสุนันทา สุจิตตา สุธัมมา และสุชาดา บรรดาหญิงสี่คนนั้น นางสุธัมมาคบคิดกับนายช่างไม้กล่าวว่า อ้าย ขอพี่จงเฮ็ดให้ฉันให้ได้รับส่วนบุญจากศาลานี้ด้วยเถอะ เธอให้ค่าจ้างแก่เขา นายช่างไม้นั้นรับคำแล้ว ตากไม้สำหรับเฮ็ดช่อฟ้าให้แห้งเสียขึ้นทั้งสิ้น แล้วถากแกะสลักมาทำไม้ช่อฟ้าให้สำเร็จ แล้วจารึกอักษรว่า ศาลาสุธัมมา ดังนี้แล้วก็เลยเอาผ้าพันเก็บไว้ ครั้นช่างไม้สร้างศาลาเสร็จแล้ว ในวันยกช่อฟ้า ก็เลยกล่าวกับสหาย 33 คนนั้นว่า นาย ตายจริง ข้าพเจ้าอดนึกถึงสิ่งที่ควรเฮ็ดอย่างหนึ่งบ่ได้ พวกคณะก็เลยถามว่า นายสร้างอิหยังหรือ ช่อฟ้า พวกมัคคะก็เลยกล่าวว่า ช่างเถอะ พวกเฮาจักนำช่อฟ้ามาเอง ข้าพเจ้าบ่อาจสิเฮ็ดด้วยที่ตัดไม้เดี๋ยวนี้ ต้องได้ไม้ช่อฟ้าที่เขาถอดแกะสลักแล้วในกาลนั้นแลจึงสิใช้ได้ ถ้าจั่งซั้นพวกเฮาควรสิเฮ็ดจั่งใดดี ถ้าในเรือนของไผมีช่อฟ้าที่เฮ็ดไว้ขาย ซึ่งเขาเฮ็ดเสร็จแล้วก็เก็บเอาไว้ ควรซื้อหาช่อฟ้านั้นมา พวกเขาแสวงหาอยู่เห็นในเรือนของนางสุธัมมา แล้วก็ให้ทรัพย์ 1,000 แก่เธอ เธอก็บ่ยอมขายให้ เมื่อนางสุธัมมาบอกว่า ถ้าพวกท่านเฮ็ดให้ฉันมีส่วนในบุญศาลานั้น ฉันก็สิให้ พวกคณะตอบว่า พวกข้าพเจ้าบ่ให้ส่วนบุญแก่พวกมาตุคาม ช่างไม้จึงกล่าวกับพวกเหล่านั้นว่า นาย พวกท่านเว้าอิหยังจั่งซั้น เว้นพรหมโลกเสีย สถานที่อื่นที่ปราศจากมาตุคามย่อมบ่มี พวกท่านจงรับเอาช่อฟ้าเถิด เพราะเมื่อเฮ็ดแบบนี้แล้วงานของพวกเฮาก็สิสำเร็จ พวกเขาฟังเหตุผลแล้วก็ยอมรับได้ แล้วก็รับเอาช่อฟ้าสร้างศาลาให้สำเร็จ และแบ่งเป็นสามส่วนคือ ส่วนหนึ่งสร้างเป็นที่อยู่ของอิสรชน แล้วก็อีกส่วนหนึ่งสำหรับคนเข็ญใจ ส่วนหนึ่งสำหรับคนเจ็บป่วย สหาย 33 ให้ปูกระดาน 33 แผ่น แล้วก็สั่งช่างว่าเป็นผู้แขกมานั่งบนแผ่นกระดานที่ปูไว้ เจ้าจงพาแขกนั้นไปให้พักอยู่ที่เรือนของผู้ที่เป็นเจ้าของแผ่นกระดานนั้นเด้อ การดูแลแขกทุกอย่างจะเป็นหน้าที่ของคนผู้นั้น ช่างผู้รับหน้าที่เดินทางมาถึง นำไปสู่เรือนของเจ้าของกระดานนั้นเตียว ในมื้อนั้นเจ้าของกระดานนั้นย่อมทำกิจที่ควรทำแก่ผู้ที่ช่างนำไป นายคณะปลูกต้นทองหลางไว้ต้นหนึ่ง บ่ห่างจากศาลา และปูแผ่นศิลาไว้ที่ต้นใต้ต้นทองหลางนั้น พวกที่เข้าไปสู่ศาลา แลเบิ่งช่อฟ้าอ่านหนังสือแล้ว ก็เลยบอกกันว่า ศาลาสุธัมมา ชื่อของชน 33 คนบ่ปรากฏ นางสุนันทาคิดว่า พวกนี้เมื่อเฮ็ดศาลา ก็บ่ให้เฮามีส่วนบุญนำ แต่นางสุธัมมาอุตส่าห์เฮ็ดช่อฟ้าเข้าร่วมจนได้ เพราะว่าความที่เธอเป็นคนฉลาด เฮาก็ควรสิเฮ็ดแบบนั้นแหน่ สิเฮ็ดจั่งใดดีน้อ ทันใดนั้นนางก็คิดออกว่า พวกที่มาสู่ศาลาควรสิได้กินน้ำ แล้วก็ได้อาบน้ำ เฮาสิได้ให้เขาขุดสระโบกขรณีนี้ขึ้นมา นางจึงให้คนงานขุดสระโบกขรณีนี้แล้ว นางสุจิตตาคิดว่า นางสุธัมมาได้ให้ช่อฟ้า นางสุธัมมาได้สร้างสระโบกขรณี แล้วเฮาควรสิสร้างอิหยังได้แหน่ เฮาจักเฮ็ดอิหยังได้ดีน้อ แล้วนางก็ฉุกคิดได้ว่า ในเวลาที่ผู้คนมาสู่ศาลา ดื่มน้ำอาบน้ำแล้ว ควรสิได้ประดับดอกไม้ แล้วจึงไป เฮาจึงสร้างสวนดอกไม้ขึ้นมา นางได้ให้เขาสร้างสวนดอกไม้อันน่ารื่นรมย์ ผู้ที่สิออกปากว่า ในสวนนั้นบ่มีต้นไม้พันธุ์นี้เลย มีบ่ได้มี ฝ่ายนางสุชาดาคิดเสียว่า เฮาเป็นทั้งลูกลุงของนายมัคคะ เป็นทั้งภริยา สิ่งที่นายมัคคะนั้นเฮ็ดแล้ว ก็สิเป็นของเฮาคือกัน สิ่งที่เฮาเฮ็ดแล้วก็สิเป็นของนายคณะนั้นคือกัน เธอจึงได้บ่สร้างอิหยังเลย เอาแต่แต่งตัวไปมื้อๆ เท่านั้น ปล่อยเวลาให้ผ่านพ้นไปอย่างเปล่าประโยชน์ ในเวลาสิ้นชีวิต กาณมาณพได้เกิดเป็นท้าวสักกาเทวราชในภพดาวดึงส์ สหายทั้งหมดของเขาทั้ง 32 คน ก็ได้เกิดในหม่องนั้นคือกัน ช้างไม้เกิดเป็นวิศวกรเทพบุตร แม่นางสุธรรมาถึงแก่กรรมก็ได้ไปเกิดในภพดาวดึงส์นั้นคือกัน เทวสภาชื่อสุธรรมา มีประมาณ 500 โยชน์ ได้เกิดแล้วแก่นาง สถานที่อื่นอันน่าปลื้มใจกว่านั้นย่อมบ่มี ในวันอาฏมีทิฐิที่ 8 แห่งเดือน มีการฟังธรรมในหม่องนั้นนั่นเอง จนกระทั่งซุมื้อนี้ ชนทั้งหลายยังเห็นสถานที่อันน่าปลื้มใจแห่งใดแห่งหนึ่ง เขาก็ยังกล่าวกันอยู่ว่า เมืองเทพสภาชื่อสุธรรมา ส่วนนางสุนันทาถึงแก่กรรมไป ก็ได้ไปเกิดในภพดาวดึงส์นั้นคือกัน สาวกกรณีชื่อสุนันทา มีประมาณ 500 โยชน์ เกิดแล้วแก่นาง ทางด้านนางสุจิตตาถึงแก่กรรมแล้วก็ได้ไปเกิดในภพดาวดึงส์คือกัน ส่วนสุนางสุจิตตามีประมาณ 500 โยชน์ เกิดแล้วแก่นาง แล้วนางสุชาดาไปเกิดที่หม่องใดกันนั้นเนาะ ลองมาฟังเบิ่งตอนหน้าเนาะพี่น้อง ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ